안녕하세요, 유슬입니다. 실시간 켰어요. 응, 봤어. 다운할 거 후회됨. 과거에나 반성해라. 왜 귀찮다고 미뤘는가. 어? 그거 불법 아니야? 언니가 그 사람한테 줬다는 무편집은 삭제되기 전에 직접 다운한 거는 쓸 수 있지. 근데 그 사람이 준 걸 쓰는 건 불법이잖아. 나는 언니한테 무편집 받을 생각 없어. 언니도 그거 삭제해줘. 불법이야. 아니 갑자기 왜 날 의심해. 나는 그런 거 친 적도 없고 다운한 적은 더 없어. 언니 지금 내 의견은 다 무시하고 있잖아. 나는 그런 거 필요 없고 그거 불법이니까 되도록이면 삭제해달라고. 그만해줘. 그래? 알았어. 언니 말은 언니는 잘못한 게 없다. 이 말이지? 좋아. 그러면 내가 이거 다 캡처해서 유튜브에 올릴게. 언니는 잘못한 거 없으니까. 그렇지? 언니, 이게 왜 저격이야? 언니는 잘못한 게 없잖아. 당당하잖아. 그러니까 다른 사람들이 봐도 상관없을 거 아니야? 옛날에 물문교환 하는 것처럼 한 거잖아. 근데 왜 그러는 거야? 언니가 잘못한 게 아니니까 언니 편에 사람들이 많겠지. 안 그래, 언니? 와, 저격한다니까 바로 꼬리 내리네? 언니가 모든 사람들 앞에서 당당하게 뭘 했다고 말할 수 없는 행동이라면 그건 잘못됐다는 거야. 앞으로 지목에 하지 말고 영상 삭제해줘. 이건 나한테만 사과할 일이 아니라서 사과문 쓰지 말라고는 못하겠다. 욕심이 날 수도 있으니 유튜브에 지목이나 지목문 같은 거 치지 마. 알았지? 전 이만 실시간 끌게요.